হুন, মসদ্দর মিয়ায় না খাইয়া মরতা পারইন, সুদর টেকার বিচার করতা নায়। দেখো লায়েক, আর কতদিন? এখন তুমি আমার বাড়িত বিয়ার প্রস্তাব দেও, আর কতদিন আমি ইলাখান থাকতাম? আচ্ছা, তুমি কও চাইন, আমি আমার আব্বারে বিয়ার কথা কিলা কইমু? কিতা কইলে? তুমি তুমার আব্বারে বিয়ার কথা কিলাখান কইবায়? কেনে, আমার লগে যখন সম্পর্কত জড়াইছো, তখন তো তুমার ই কথা মনে রাখার কথা যে তুমি ই কথা কিলাখান কইতায়। হে, আমার তো বিয়ার বয়স যার গিয়া। এখন যদি আমার বিয়া আমার আব্বা আম্মা না দেইন, তাইলে কিলাখান অইবো? আমার বিয়ার লাগি আমার ঘরো খুব প্রেশার দিরা। আমি জানি না, মনে অয় দুই এক দিনর ভিতরে বিয়া ঠিক অই যিতে পারে। তখন আমার কিতা অইবো? তুমি বুঝরায় না বিষয়টা। আমার আব্বার কথার উপরে কথা মাতছি না। আর আমি এখন কিলা আমার আব্বারে কইমু বিয়ার কথা? আমার এত বড় সাহস অইছে না। কিতা কইলায় তুমি? তুমার আব্বার কাছে গিয়া আমরার বিয়ার প্রস্তাবর কথা কইতায়, ই কথা কওয়ার লাগিয়া তুমার সাহস নাই? বাহ, বাহ, বাহ। আমি কার লগে 5 বছর, 5টা বছর কার লগে আমি সম্পর্ক করলাম, হে? আইজ 5টা বছর তুমি তুমার ঘরর বউ করবায় আমারে, অউ আশা দিলায়। আর এখন যখন আমি কইরাম বিয়ার প্রস্তাব আমার বাড়িত পাঠাইতায়, এখন তুমার সাহস নাই। বুঝছি, এখন তো তুমি ভুল বুঝিলাইরায় আমারে। কওয়া তো লাগবো, এখন কিলা গিয়া কইতাম, তুমি আমারে হিকাইয়া দেও। কিতা কইলায়? আমি তুমারে হিকাইয়া দিতাম, তুমি কিলাখান কইতায়? আশ্চর্য, তুমি ইলাখান মাততে পারো? আমি তো জানি তুমার ভাবি আছইন, তুমি তুমার ভাবিরে গিয়া কও, ভাবিয়ে তুমার আব্বারে গিয়া কইবা। অলাখান তো অর, নিজের কথা নিজে যদি কইতে পারো না, তো অন্যরে দি কইতায়। কিন্তু তুমি তো ই বিষয় এড়াইয়া যাইরায় গিয়া। তুমি তুমার ভাবিরে কইলে তো ভাবিয়ে তুমার আব্বারে কইতে পারইন, তারা বিয়ার প্রস্তাব লইয়া আইতা, তুমি তো আইতায় না। না, আমি তো ভাবিরে কইতাম পারতাম না। কিতা কইলায়? তুমি ভাবিরেও কইতে পারতায় না? আচ্ছা, ঠিক আছে, তুমি আব্বারে ডরাইরায়, কিন্তু ভাবিরে কইতে পারতায় না কেনে? আচ্ছা, তুমার নানি দাদি আছইন নি? দাদি তো নাই, নানি একজন আছে। নানি আছইন? তাইলে অইবো তো। তুমি নানিরে কও, নানিরে তো শরমাইতে অয় না, আর ডরাইতে অয় না। আর নানির কথা নিশ্চয় তুমার আব্বায় হুনবা। তাইলে ঠিক আছে, আমি এখনই গিয়া নানিরে কই। আমি গেলাম। ই মানুষটারে কেনে আমি চিনতে পারলাম না। ই মানুষটা আদৌ কিতা আমারে ভালা পায় না কিতা আমারে ভালা পায় না? প্রেম করলাম 5টা বছর, আর এখন যখন বিয়ার প্রসঙ্গ আইলো, এখন কত বাহানা। আব্বারে কইতে পারতা না, ভাবিরে কইতে পারতা না। এখন যাই হোক, নানি অবধি যখন গেছইন, অখানউ বউত্তা। আমারও দেখা যার কিছু একটা করা লাগবো। ভাই, ইরা মিয়া, জমির চাচা, মদরির চাচা, বক্কর ভাই, বক্কর ভাই, বক্কর ভাই। করিম, করিম, করিম ভাই, করিম ভাই, ভাই। তুই ছয় নাম কইতে গিয়া দাঁত 32টা খাইলিছস। তোরে রাখিয়া আমার কুনু লাভ অইতো নায়। তোর থাকি যদি অউ কুত্তা কিন্তু রাখতাম মনে কয় আমার লাভ অইলো নে। ভাই, ভুল এখান কইলিছইন। চামচা নায় তো আমি, একটু ইংরেজিতে কইতা পারইন না নি? পিএস। অউ হুনো, ভূতর মুখো রাম রাম। তা তারে বুলে আবার আমি ইংরেজিতে কইতাম পিএস। বুয়াইয়ে আমারে অবহেলা কররায়। দুই ক্লাস কম পড়ছি এরলাগি, তুরার লাগি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বুয়াই গো, বড় আশা করিয়া তুমার দরবারখানো আমি আইয়া হাজির অইছলাম রে গো। দুইটা কথা হুনবায় নি আমার? গেদু মিয়া, তুমি একা ধরি কিতার লাগি? বুয়াই, গেদু মিয়ার স্বভাব চরিত্র আসলে আপনে বুঝবাইরা না। গেদু মিয়া কুনু বিপদো না পড়লে কেউর দরবারো গিয়া হাজির অইন না। আপনার দরবারো আইয়া বিপদো পড়িয়াউ হাজির অইছলাম। চাচা, কুন ধান্দায় আইছইন অখানতা কইলাও। অততা লেকচার মারা লাগতো নায়। দূর চামচা, তোর মুখখান তুই বন্ধ কর। আমি কুন জ্বালায় আটরাম, আমি গেদু মিয়া বুঝবাইরাম। তুই মাতয় কুল্লু কান্দিরে কিতার লাগি রে বেটা? ও বা গেদু মিয়া, তুমার জ্বালাখান কিতা আমারে খুলিয়া কও, না কইলে আমি বুঝমু কিলা? বুয়াই গো, কিছু টেকার লাগি তুমার গেছে আমি আইছলাম। টেকা? টেকা দি তুমি কিতা করতায়? আমি ইতা জুয়া টুয়া খেলাই না গো বুয়াই, ইতা বউত আগে বাদ দিলাইছি। ফুরি এগু ঘরো শিয়ান, ইতা খেলাইলে অইবো নি? অউ টিল্লা বাড়ি অতা বাইচ্চাইন্তে খেলাইন, অউ গিয়া একটু দেখাই দেখাই দেই, তারা কান্দা কান্দো বুলে তারা একটু আরাম পায়, বুঝছো নি? টেকা নিবায়, নিয়া কিতা করবায় আমি জানি না। আমার টেকা নিবায়, লাভ আসল ফিরত দিবায়। জানি, জানি গো বুয়াই, আপনে সুদ খাইন, জানিয়াউ এই গেদু মিয়া তুমার দরবারো আইয়া হাজির অইছইন। 2-4 টেকার লাগি আকি, দিলে আমার একটু হেল্প অয়। যদি আমারে দিয়া আকি একটু উপকার করতা পারইন গো বুয়াই। ইটা সুদ নায়, ইটা অইলো ইন্টারেস্ট, ইন্টারেস্ট। বুয়াই গো, তুমার ইন্টারেস্ট না বিন্টারেস্ট অউক, ইগু আমার দেখার বিষয় নায়। আপনে আমারে পয়সা দিবা নি, অখানতা কউক্কা। আচ্ছা যাও, রাতকে আইও নিবায় নে। বুয়াই রে গো, সিরিয়াল মনো অয় আমারে ফালাই দিলায় রে গো। আল্লায় জানো কত নম্বর ফালাইছো গো বুয়াই, তুমি জানো। সালাম আলাইকুম। এই, ওগুর নামটা লিখে দিচ্ছে। ওই বুয়াই, 91 সিরিয়াল, গেদু মিয়া। বিয়াই, ও আমি স্বয়ং আপনার গেছে, ও আমার ফুয়ারে লইয়া আইছি একবারে। কুনু অসুবিধা নাই বিয়াই, বুঝছইন নি? আমার একটা জানাশুনা আছে, বালা করি আপনারার খবর মোটামুটি আমি নিছি নি। আমার ফুরিয়ে আমার গেছে কইলিছে হকলতা ভাঙ্গাইয়া যে, "আব্বা, আব্বা, আমি একজনরে বালা পাই, পছন্দ করি, তাইনও আমারে পছন্দ করইন।" তখন আমি আপনার নাম হুনার বাদে আমি মনো করলাম, যাই হোক, বালা মানুষর ফুয়া, আমার ফুরি দিতে কুনু আপত্তি নাই। অউ ফুরিরে কইলাম, "কও, বেটার বাপরে আমার গেছে পাঠাইয়া দিতা, তাইলে আমি এক ব্যবস্থা করি দিমু।" জি অয় বিয়াই, আমি অলা, যেমতে ফুয়ায় কইছইন, কওয়া হুনা বাদেউ আমি যে কইলাম তে আর মতব্বর ভাইসাবর গেছে যখন আপনার ই মাত গেছে গিয়া, তে আমিও যাইগি স্বয়ং ফুয়ারে লইয়া। আর আপনারারও তো বিষয় আমার জানা আছে, বংশ বুনিয়াদ থাকি লইয়া সব কিছু আমার জানা। জি, জি। আপনারা অইলা গিয়া পুরানা বংশধর মানুষ। কিতা কইবো? আপনে হকলতা জানবা, ফুয়াইন্তে জানতো না। এরে, এখান জিকাইলাম না। ও হে। ও আমার নাতি। ইয়াল্লা, কুন লয়ে নাতি তো কইতায় বাবা। ই ফুরির ঘরো না। ও, মাশাআল্লাহ, মাশাআল্লাহ। বড় ফুরি নি না কিতা? জি, বড় ফুরি। বিয়া দিলাইছইন, অখন শিয়ান নাতি অইগেছে। বালা নি গো ভাই তুমি? ইয়াল্লা, মনো অয় শরম পাই গেছে। জি, একটু শর্মিন্দা। যাই হোক, বুঝতাম পারলাম বিয়াই। কুনু অসুবিধা নাই। ও দেখইন, ও দেখইন, আল্লার কি কুদরত, ডাইরেক্ট মুখ থাকি বিয়াই বার অইগেছে। মনো অয় আল্লায় লেখিয়াউ দিলাইছইন, আমরা এখন জি, জি। বিয়াই ডাকতাম। আল্লার ফয়সালা অইগেছে। আল্লার ফয়সালা হনো অইগেছে। এখন আমি আপনারে কইতাম চাইরাম যে আমার ফুরিগু একলা মানুষ, আমার মা মরা ফুরি, বুঝছইন নি বিয়াই? আমি দিমু আপনার গেছে। আমি হুনছি ফুয়ারও মা নাই। আমার ফুরিয়ে অখানো গিয়া মা পাইতা নায়, অখানো মার আদর পাইছইন না। বিয়াই, আমার ফুরিগুরে আপনার আতো তুলিয়া দিতাম। আমার ফুরিগু আপনারে গিয়া মাও পাইতো, বাপও পাইতো। আমার ফুরিগুতারে দেখিয়া রাখবা। আমার আপনার গেছে কুন্তা চাওয়ার নাই, কুন্তা চাইতাম না, লিল্লাহ ফুরি দিলাইমু। যদি আমার ফুরি সুখী অইযায়, ইনো তো আর অসুবিধা নাই, মা বাপে তো অখানউ চায় ফুরি সুখী অইতো। আর যেহেতু ফুয়ার লগে আমার ফুরির একটা সম্পর্ক, তারা এখন আমারে পছন্দ করি দিছে, ইনো আর কুনু অসুবিধা নাই। আমি এর লাগিউ রাজি অইগেছি, কারণ ফুরির পছন্দ অয় পছন্দ, বুঝছইন নি বিয়াই? আপনেও ঠিক আমার মতন ফুয়ার পছন্দ দেখি আপনে দৌড়িয়া আইছইন। বিয়াই সাব, আমারও একটাউ চাওয়া, আমার খালি ফুরিগুতা সুখে থাকতো, ফুরিগুতা বালা থাকতো, আর আমার কুনু ইচ্ছা নাই। বিয়াই, আপনে কান্দিবা না, আর ই বিষয় নিয়া কুনু টেনশন করবা না। আমারও মা মরা ফুয়া, আর আপনার ফুরি আমার গেছে দিতা, আপনার ফুরির মার আদর, বাপর আদর আমার কাছ থাকি ইনশাল্লাহ পাইবো। ইতার লাগি কুনু কমতি অইতো না। বিয়াই, খালি আপনে দোয়া করবা, আল্লায় আমারে সহি সালামতে ফুরিরে লইয়া চলতাম, অখানতা খালি খাস করি দোয়া করবা। আর আপনে ইতা নিয়া কুনু টেনশন করবা না, কান্দিবা না। না, না বিয়াই, আমি কান্দিরাম না। আমার আসলে খুব খুশি লাগে। আইজ যদি ফুড়ির মা বাঁচিয়া থাকতা, কি যে একটা খুশি অইলা নে। চাইতে চাইতে ফুড়িগু শিয়ান অইগেলো, বিয়াল্লা অইগেলো, এখন বিয়াও দিলাইবো। হায় রে, হায় রে দুনিয়া, যদি আইজ তাইন বাঁচিয়া থাকতা, কত খুশি অইলাম। নিজর আতে ফুড়িগুতারে বিয়া দিতা আছলা। বিয়াই, অউ দুঃখে কান্দরাম, আমি এমনে কান্দরাম না বিয়াই। বিয়াই, আচ্ছা, ই বিষয় বাদ দেইন, এখন আমরা অউ বিষয় দিনিয়া একটু তা আগুয়াই না, অউ কাবিনর বিষয় দিনিয়া। বিয়াই, ইতা বিষয়ে আমার আর মাতার কুনু দরকার নাই। আপনে যেলা বালা বুঝইন অলা আমার ফুড়ি নেইনগি, আমার কুনু আপত্তি নাই। না, না বিয়াই, ইখান তো ঠিক আছে, আমি তো আমার ফুড়িরে নিমুগি তুলিয়া, ইনো সমস্যা নাই। এর বাদেও ইতা একটা জিও আছে না রে বিয়াই? এরে বিয়াই, ইতা মাততেও মাতবা না। হুনউক্কা, আপনে কাজী একজন লইয়া আইবা, আইয়া কাজীরে আপনে কানে কানে কইলিবা যেতা, তাইন লেখিলিবা, আপনার যেতা বালা অতা দিলাইবা। আমার কথা অইছে, আমার ফুড়ি বালা থাকতো, সুখে থাকতো। ইনশাআল্লাহ, ইতার লাগি টেনশন করবা না, সুখে আল্লায় রাখানি লইতা। আর কাজী সাবরে ইতা আন্তাজি ইতা পারে না বিয়াই, আপনে এখানতা কউক্কা। আর আমি কিন্তু বিয়াই জিও কিছু নিতাম না আপনার। আপনে কিচ্ছু নিতা নায়? জি না। আমার যে ধন সম্পদ ইতা কার লাগি, আমার ফুড়ির লাগি না নি? আমি তো আপনার সম্পদ দেখছি না। না, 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 আমি ইতা মাততেও মাতবা না। আমার যেতা বালা লাগবো তা আমার ফুড়িরে দিমু। ইতা কিতা আমি খাওয়া চিন্তা খাওয়াইতাম নি? ইতা আমার ফুড়ির মানে তো আমার দামান্দরউ। বিয়াই সাব, ইতা মাত আপনে মাতবা না। আপনার যেলা বালা লাগে কাবিন দিবা, আমার যেলা বালা লাগে আমার দিমু, আমার দামান্দরে আমার ফুড়ির লগে যাইবো কথা লইয়া। ইতা মাত আপনে আমার লগে মাতবা না, আপনারে না করলাম। বুঝছি বিয়াই, আপনে আমার লগে অন্যায় কররা, আপনার লগে আমার মাতিয়া অইতো নায়, আমি আমার ফুয়ারে জিকার করতে অইবো। ও বা, তুমার হউররে তো কুছু মানরা না বা, কুছু মাতিতরাও না। এখন তুমার কুনু মত উত আছে নি? বা বেটির লগে কুছু মাতিছো উতিছো নি? মাতলে তুমার হউররে কও। আব্বা, এনো আমি কিতা মাততাম বুঝছেন? আপনারা আমার মুরব্বি তো, আমি এনো কুনু মাতার কিচ্ছু আছে নি? আপনারা তো আমার সব, আপনারা যা সমাধান দিবা, অখান আমি মাইনা নিমুগি। দেখছইন নি বিয়াই, অউ ফুয়াও এখন অইগেছে আপনার, সেইম আপনার লাখান। বিয়ার আগেউ এখন ফুয়া সমঝিলিছইন বিয়াই, এখন আর আমার ফুয়া আমার রইছে না, এখন আপনার মাতউ মাতের। বিয়াই, এখন আমি বুঝিলিছি আমার ফুড়ি সুখে থাকবো, আমার ফুয়াও বালা। যাই হোক বিয়াই, চিন্তা করবা না, আপনার ফুয়া নিতাম নায়, আপনার ফুয়া আপনারউ থাকবো, তবে থুড়া ভাগিদার অইগেলাম আর কি এখন। বুঝছি বিয়াই, এখন আর আমি উঠি যাই, আপনার লগে মাতিয়া ইতা আমার অইতো নায়। আমি আমার যা করার আমি নিজে থাকি করতে অইবো। আচ্ছা, আপনার যেতা বালা লাগে করবা নে। এরে হুনউক্কা, বউক্কা, বইয়া খাওয়া দাওয়া করিয়া যাইবা, কুনু অসুবিধা নাই। এরে নাতি বউ, বইয়া খাইয়া যাইবা, নানার বাড়ি আস্তা খুলিয়া আইছো। আইবা আরো, ঠিক আছে, অউ তো পয়লা আইছো, না খাইয়া যাইবা কিলা? হ্যাঁ, না যাইবা দিতাম না, খাইয়া বইয়া যাইবা। রান্না বাড়া অইছে। হ্যাঁ? বইমু, বইমু, আরেক দিন আইমু, এখন তো আর সম্পর্ক অইগেছে। এখন আর আপনে বাদ দিয়া আমার একটাই না, না, বিয়াই, ইতা মানি না। অউ যদি শুরুতেউ অলান করিলা, তে ভবিষ্যতে কিতা অইবো? বারইয়া গিয়াও যখন আটে ঘাটে মানুষে জিকাইবা, বিয়াই বাড়ি কিতা খাইলা, বা তোর কিতা হইতা? না বিয়াই, আমি ই ধরনর মানুষ নায়। আর বাড়িঘর তো বুধবাইরা একলা ফালাইয়া আইছি। তাহো বাড়িঘর শুনে লাগাইতে দিত নায়। ও বেটি রেডি অই গেছে নে হলতা? ও রেডি করিলাও, আমরা আইলাম। বিয়াই, না বসলাম, খামোখা কষ্ট দিতে রে বাবা। খামোখা কষ্ট। না, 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 কষ্ট নাই, কষ্ট সময় নাই। কম। আব্বা। কিতা গো মাই? তোমার মন খারাপ কেন? কিতা গো মাই? মন খারাপ না কিছু। তোমার মার কথা মনো অই গেছে। আইজ যদি বেচারি বাঁচিয়া থাকতা, কত খুশি অইলা রে। দেখো গো মাই, যে এক বালা জাগা, বুঝছো নি? আমি তো মনো করছিলাম আমার ফুড়িয়ে কুনু ভুল করিলিলো নি। না, আমার নাম হুনিয়াও মনো অইছে লেসু ভাইর ফুয়া বাদ অইতো নায়। আমার লেসু ভাইও খুব বালা মানুষ, তারা বংশগত বালা মানুষ, কুনু সমস্যা নাই। অউ যে আইজ আইলা, আইয়া যে আমার লগে মাতলা, কি মজার মাত মাতছইন, বাদে খুব রসিক মানুষ তাইন, খুব খুশি অইছি আমি। আল্লায় তুমারে সুখী করবা ইনশাআল্লাহ। তার মানে আব্বা, আমি কুনু ভুল করছি না? না, না, ভুল অবশ্য করছো না, কিন্তু গো মাই, এর বাদেও ডর করে। প্রেম টেমর বিয়া অত মানুষ সুখী অয় না। ইতা শত দুইজন বালা থাকে, নাইলে সমস্যা লাগিয়া থাকে। আমার বিশ্বাস আছে ফুয়া খুব বালা, বুঝছো নি? অউ যে শত দুইটা কইলাম না নি সংসার বালা থাকে, আমার বিশ্বাস আল্লায় অউ দুইটার মাঝে তুমারে রাখবা। আব্বা, আপনার অউ কথা যেন আল্লায় হুনইন। আপনে খালি আমার লাগি দোয়া করবা, আমি যেন সুখী অইতে পারি। আমি তো আরো মনে মনে কত ডরাইরাম। আমি তো মনো করছিলাম আমি মনো অয় কুনু ভুল করছি, এখন তো দেখা যার না, আমি ভুল করছি না, আমি আরোখান কথা মনো করছিলাম, আপনে খুব বেশি কষ্ট পাইবা, কিন্তু এখন দেখা যায় না, আপনে আরো বেশি খুশি অইছইন। আর কিতা লাগে আব্বা? আমার আর কিচ্ছু লাগে না। মাই গো, পরার ঘরো যাইবায়, দেখিয়া হুনিয়া চলিও, যাতে কেউ মন্দ না কয়, বুঝছো নি? আব্বা, আমি এমন কিছু করতাম না যাতে আপনার মাথা ছোট অইবো। অউ বিশ্বাস আমার উপরে করতে পারইন। আমার বিশ্বাস আছে, আমার ফুড়ি, আমার ফুড়িয়ে ভুল কুন্তা করতো নায়। কারণ বুঝতে অইবায়, মসদ্দর মিয়ার ফুড়ি, হি, মসদ্দর মিয়ার ফুড়ি বলে কথা। যাই হোক, ও ভাই, এখন এক কাম করো, ইয়ে অইছে, ও ঘুমাই যাই, বুঝছো নি? রাইত বাক্কা অই গেছে, তুমিও গিয়া ঘুমাও। ও আব্বা, খাইতায় না নি? না গো ভাই, ওই যে বিয়াই তারা লগে যে খাইছি না নি, আর গলা মুখো ঢুকতো নায়, পুরা পেট লেভেল। বিয়াইয়ে তানর থালর মাংস আমারে দিলাইছইন, খাইন না, খালি ওই নয়া বিয়াইতা, খাউক্কা। আমিও ঠেলাইছি, অবশ্য খাওয়াইছি, তাইনও আমারে খাওয়াইছইন, আমিও খাওয়াইছি। খুব মায়াপীর মানুষ, আমার বিশ্বাস তুমারে মায়া করবা। আব্বা, কিন্তু আমি যে একটা কথা ভুলি গেলাম। কিতা গো ভাই? আমি গেলে কিন্তু তুমি যেন একলা অই যিবায়। ও হুনো ফুড়ির মাত, এই বেটি, ইতা কিতা মাতো? একলা অইতাম কেনে? সপ্তাত একবার গিয়া তুমারে দেখিয়া আইমু। একলা অইতাম, বাপে একলা অইবার দিতাম নায়। প্রতি শুক্রবারে যাইমু, গিয়া আরিয়া হনো জুম্মার নমাজ পড়িয়া তুমার তান অকলর লগে খাইয়া, তার বাদে বাড়িত আইমু। সত্যি করে নি আব্বা? অয়, অয়, ই কিতা কও? তুমি খালি দোয়া করিও, বাপর তো নাই খান বালা থাকতো। আব্বা, আমি সব সময় দোয়া করি, আমার আর কষ্ট নাই, আমার যে বালা লাগে। যাও, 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 গিয়া আরি ঘুমাও, রাইত বেশি জাগা বালা নায়, শরীর ক্ষতি করবো। যাও গি, যাও। ঠিক আছে আব্বা, আমি যাইরাম গিয়া, ঘুমাইরাম, কিন্তু আমার একটা শর্ত আছে, আপনার ইটা মানাও লাগবো। হো, তুমি গো মাই আমারে শর্ত দিবায়, আমি মানতাম না, একটা কথা অইলো নি? হায় রে হায়, কও, কও তুমার শর্ত। ও আব্বা, 2 দিন পরে তো আর আপনারে আর শাসন করতে পারতাম না। আপনে তো ঠিক মতো খাইন না, ওষুধ খাইন না, ঘুমাইন না, সারা রাইত জিকির করইন। আপনার যত্ন তো আর 2 দিন পরে করতে পারতাম না, কিন্তু এই কয়টা দিন আছি, আমার কথা মতো একটু চলবা নি? আমি অখানউ চাইরাম, বুঝছো নি? বউত শাসন করছো, আর পারতায় নায়, বুঝছো নি? আর পারতায় নায় শাসন করতায়। না আব্বা, শাসন করমু। আমি মিনিটে মিনিটে ফোন দিমু আপনারে, আপনে কুন সময় খাইরা, আপনে কুন সময় ওষুধ খাইরা। যদি একটু ব্যতিক্রম অইবো, আমি কিন্তু শাসন করতে দ্বিধাবোধ করতাম না। মাই গো, তুমি আমার মার লাখান পুরা অই গেছো, বুঝছো নি? কথায় কথায় শাসন। হনো গিয়াও বাপরে মোবাইলে শাসন করবায়। দেখো নি, বাসুটা শান্তি নাই, বাপরে তুমি শান্তি দিলায় না। আচ্ছা, যাও গো ভাই, তুমার সব শাসন আমি মানিয়া নিলাম। যেতা কইবায় হকলতা মানমু, কুনু অসুবিধা নাই। যাও গি, এখন ঘুমাই যাও গি। আচ্ছা, ঘুমাইরাম। তাইলে একটা পরীক্ষা করিলাই আইজকে। অখন কিতার পরীক্ষা আবার? আইজকে আপনে জিকির করবা না, তাড়াতাড়ি ঘুমাই না, না, জিকির করতে করতে ঘুমাইমু, এতে আল্লাহ খুশি অইবা না নি? আচ্ছা, ঠিক আছে। কিন্তু তাড়াতাড়ি ঘুমানি লাগবো। অয়, তাড়াতাড়ি ঘুমাই যিমু। আচ্ছা, আপনে ঘুমাউক্কা। না, না, তুমি যাও, আমি ঘুমাইমু তো কইলাম। যাও গি, ঘুমাই। যাও, যাও গো আম্মা, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাও। আল্লাহ, আল্লাহ। আমার তিতকিনা ফুড়ি রে আল্লাহ, তুমার হাওলা, তুমি দেখতা। আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। গেদু ভাই নি রে বো? ওরে বা লেছু ভাই, আছো নি তুমি বালা? আলহামদুলিল্লাহ। ওরে বা লেছু ভাই, খানি লাগছে রে বা, খাইবায় তুমি। কিতা কও রে বো গেদু ভাই? খালি ফেসাইল গুছাইল মাত। কিতা খান খুলিয়া কও চাইন একটু। কিলা খুলতাম? মুড়ে মুড়ে কাম কররায়, কুন্তা কইরায় না রে বা। কিতা মুড়ো কাম করলাম রে ভাই? একটু তা বুঝাইয়া কও তে। কিলা বুঝাইয়া কইতাম? ফুয়ার বিয়া লাগাইরায়, আমরা দেখি কুনু খবর আন্তর কুন্তাও দেখি কও না রে বা। ও গেদু ভাই, বুঝছো, অউ কথা নি। ইতা হঠাৎ করি আমার অউ ফুয়ার এক ফুড়ি এগু চয়েস অই গেছলো, বুঝছো নি? অউ এর কারণে আমরা গেছলাম গিয়া, আমি অউ গিয়া দেখাত গিয়া, হনো গিয়া আপনার বিয়ার ফায়সালা অই গেছে। আর আমি কিতা তুমার তানরে থইয়া খাইতাম পারমু নি বা? তুমি তাইন অইলা গিয়া আমরার নিজর মানুষ। অউ আমি তো সারারে লইয়া গিয়াউ খাইমু, বিয়ার তো দাওয়াত এমনেউ দিমু বা। ওরে বা লেচু ভাই, বিয়া ঠিক করিয়া আইছো, আর অখন কইরায় তুমি কইবায়, আর বিয়া করাইয়া আনলে তো মনো করো কইতায় নায়। গরিব অইলেও রে বা অলা সমস্যা। ও হুনো বা গেদু ভাইর মাত, গেদু ভাইর পুরানা খাইছলত খান গেল না, কথার পিছে দিয়া কুচা এখান মারা। কুচা নায়, কুচা নায়, ইখান ডাকর কথা কইরাম। কুন ডাকর কথা কুনবায় মাতরায়? আর ইতা বাদ দেও বা গেদু ভাই, আমি আমার ফুয়ার অনুষ্ঠানো এমনেও তুমাতানরে লইয়া যাইমু, এমনেও যাইবায়। আমারে আর আশা খান দিও না তুমি, বুঝছো নি? আশা নায়, আশা নায়, ইনশাল্লাহ সবরে লইয়া যাইমু। আর তুমি তো যাইবায়উ বা। অখন কইরা বিয়াত নিবায়, পরে আশা দি দি আমারে করবায় তুমি নিরাশা। নিরাশা করতাম নায় গেদু ভাই, নিরাশা করতাম নায়, ভরসা খান রাখিও আমার উপরে একটুতা। তুমাতানরে চিনা আছে রে ভাই। আরে বাবা, কিতা চিনলায়? অতীত থাকিও তো দেখিয়ারায় ভাইরে। খুশি অইলাম রে ও ভাই, আশা যখন দিছো, ইনশাআল্লাহ ফুয়ার বিয়া লাগাইয়া বিয়া শেষ পর্যন্ত আমি ইনশাআল্লাহ থাকমু। আশা যখন দিছো, আর ফুয়ার ভার এবং তুমার ভার আমি লগে লইলাম রে বা। গেদু ভাই, ইখান আমি জানি, দায়িত্ব দিলে তুমি দায়িত্ব খুব ভালা করি পালন করতে পারবায়, এর কারণে তুমারে কিছু আমি দায়িত্ব দিমু। দায়িত্ব? দায়িত্ব বলতে অখান নি বা, যেন ভাত তরকারি রান্দা অয়, পাক শাক করা অয়, অনো আমারে দিরায় নি, অসুবিধা নাই। যেলা তুমি কইবায়, অলা আমি থাকমু, খুটি মারি থাকমু, মাগা ইন থাকি উঠতাম নায়। দায়িত্ব আমি পালন করমু, আমি দায়িত্বের বাপ পড়ি যাই, বুঝো না নি? না রে বো গেদু ভাই, ই দায়িত্ব না রে বো, দায়িত্ব অইলো গিয়া অটাও আমি মাঝে মাঝে ভুলি যাই, অগুলা আমারে একটুতা স্মরণ করি দেওয়া। আর আমার ফুয়ায় যে অউ বিয়ার একটা লিস্ট দিবো, তুমি তো আমার চেয়ে একটু বেশি ফাস্ট, অউ আমারে একটু লিস্টটা পড়াই পড়াই দিবায়, আর অউগুলা সামানাগুলা আনার লাগি মনো করিলা, অউ দায়িত্বটাউ রে বাবাই। কুনু সমস্যা নাই, আমি আগর আমি পাঠশালা পাস করছি, মা বাপে বানান করিয়া আমারে র-ফলা, য-ফলা, আউতাও হিকাইছইন রে ভাই। কুনু সমস্যা, চিন্তা করিও না, কুনু ভুল ত্রুটি এই বিয়াত আমি ইনশাল্লাহ অইতে দিতাম না, দায়িত্ব পড়ছে না নি। অউ এর কারণে রে ও গেদু ভাই, আমি জানি তুমি পুরা পাঠশালা পাস, অউ এর কারণে অউ দাবি করি অউ পাঠশালার উপরে আমি অউ ভরখান করিয়া তুমারে কইছি। গাঁও যদি কুনু বিয়া শাদি লাগে, রান্দা বান্দার দায়িত্ব আমারে দিলাইন, দেখাশুনার দায়িত্ব আমারে দিন, কিতার লাগি ভুল ত্রুটি কেউ আন্দা খাই যাইতো না, মাংস এক টুমার জাগাত মাগা ছয় টুমা খাইয়া যাইবা, আনা খাইয়া যাইতা নায়। বাড়ির সম্মান, কইন্যার সম্মান, হকলতার সম্মান আমিও দেখা লাগে, ইতা রক্ষা করতে অইবো না নি? জি অয় গেদু ভাই, ই বিষয়ে অনেক বিষয় আপনার গ্রামো মাত অয়, ইতা আমার জানা আছে। ইতা সুনাম আছে রে, গাঁওত সুনাম থাকলে একমাত্র এই যে তুমি আর আছে, তুমার আছে নি এক জোড়া, ইতা থাকলে না মানষে তুমার পিছেদি মাতি মাতি যাইতো খুব চাই। না, না থাকাউ বালা। আর মানষে নু কয় বা বড়া কলসে লড়ে না। লড়তো নায়, আমার নু সুনাম আছে, তে লড়তো কেনে গিয়ে? তুমি নু আমার বালাই দেখতায় পাররায় না। না রে বো গেদু ভাই, অনো রং করিলিলায়, জীবনেও আমি তুমার কুনু ক্ষতির মুখে চাইছি না। রং? রং কুনানো বেটা আমি করছি দেখা চাইন, কিতা থাকি কিতা মাতে বুঝি না, বালাই মানষে যদি সুনাম কেউ দেখতো পারে না, এক কথা বুঝিলা রে। হি রঙর কথা কইছি না গেদু ভাই, তুমি উল্টা পাল্টা আল্লার দুয়াই দি কইয়া তুমি মাতিও না। আমি হি রঙর কথা কইছি না, তুমি তুমার কথাত রং করিলিছো। তে তো বালাইয়া, বুলাইয়া, হকলতা দি আমারে কইয়া দিছে না নি তুমি? আর কতখান কইতাম আমি কও চাইন, হেরান করি ফালাই দিলায়। হুন রে লেচু, আমার সম্মান, আমার প্রশংসা যেলা গাঁওত আছে, অলা থাকবার দেইস। তুমরার তো সম্মান তোর বাপে রক্ষা করতা পারছইন না, সম্মান রইছে না। অউ গেলা গেদু মিয়া, তোর ফুয়ার বিয়াত আমি আর যাওরা নায় রে ভাই। এ, গেদু ভাই, অউ দেখো বা, বেটায় কইলো, যাচিয়া কইলো বিয়াত যাইতো, অখন কয় যাইতো না। আল্লায় জানইন তার মনো কিতা হামাইলো। থাক বা, আমার আন্তাজে কিছু লোকে মাত্রা। চাচা, আপনারে আনার উদ্দেশ্য অইলো গিয়া, অউ যে রমিজ মিয়া, হ্যাঁ। তান গেছে টেকা আমার 30,000। হ্যাঁ। অগুনতা আমারে তাইন দেরা না, অগুনতা আমার কিলা দেওয়া যায়, ব্যবস্থাটা কইরা দেউক্কা। কিতার টেকা? সুদর টেকা নি? চাচা, সুদর টেকা অউক, সুদর টেকা অউক। অখন আপনে এলাকার মুরব্বি হিসাবে আপনারে আইন্না কইছি, অগুনতা আপনে লইয়া দিবা নি না দিতা নায়, আমারে কউক্কা। এ, সুদর টেকা, সুদর টেকার বিচারো গিয়া মসদ্দর মিয়া হামাইতা নি? আমি কই না জানু কিতার লাগি খবর দিছস, অউ আমি আইলাম। এই, এই, হুন, মসদ্দর মিয়ায় না খাইয়া মরতা পারইন, সুদর টেকার বিচার করতা নায়। ইতা পাপো মসদ্দর মিয়া হামাইতা নায়। এই, এই, ই হাঙ্গে হান বইলে না কেনে কুনু মুখা, ইখানে আবিয়াতি অইলে করো, হে? আর অইয়া ই এলাকার মানষরে সুদ দিরে, অগুরে সুদ দিরে, অগুরে মাররে, অগুরে ধররে, অগুরে অতা করে কিতার লাগি? কিতার লাগি নি তা কররে? হেঙ্গে কতখান বইলে তো গিয়া রিয়া আলাদা সংসার করলো রে জামাই লইয়া। চাচা, আপনে আমারে বিয়া শাদির খুঁটা দিবা না, বুঝছইন নি? আমি ইকানো এমনে বইছি না, বউত জ্বালা যন্ত্রণা পাইয়া আমি ইকানো বইছি। জ্বালা? এ, কিতা জ্বালা রে? ইতা চাচা আপনে বুঝতা নায়। ওই, আমি তো বুড়া মানুষ, আমি ইতা বুঝমু কেনে? বয়স অইলে তো বুঝবায় কিলা। ওই, ওই, তোর মুখখান তো অফ যা, অফ যা কইলাম, আর মাতিস না মুখে মুখে তর্ক করো। যে সাহস হিসাব হুনি নানি, হুনি নানি, সুদো দেশ টেকা গরিব মানুষ দিতো পারে না, আইনস তার গরু, হে, আলোর গরু লইয়া আইয়স। সুদো 10 টেকা বেটা দিতো পারে না। গো, রমিজর না কার আইন অইলে তুই বকরি কেনে, ইতা করস কেনে, সুদো টেকা দিতে কেনে? আমার জাগাত তুমি অইলে তুমি ওটা করলায় নে। কেনে ইতা করতাম না, খাইয়া মরমু তে ইতা করতাম না। সুদো টেকা দেওয়া ইতা ছাড়। আর এমন তোর জ্বালা খান কিতা একটু খুলিয়া ক। জ্বালা? চাচা, কেউরে কোনোদিন কিচ্ছু কইছি না, তবে আইজ আপনে হুনউক্কা। এরে হুনো চাইন, আইজ কদিন ধরি তুমারে আমি ফোন দেই, ফোন রিসিভ করো না, কারণ কিতা? তুমি তো জানো আমি অনেক ব্যস্ত, আমার অনেক কাজ জমানো রয়েছে অফিসে, আমি এগুলা কাজ করতে আমার অনেক সময় লাগতেছে, সেজন্য আমি তোমার ফোন রিসিভ করতে পারছি না। এখন বলো আমারে কি জন্য ডাকছো তুমি? আমি তুমারে কিতার লাগি খবর দিছি তুমি জানো না? নেকামি করো না নি? তুমি জানো না তুমারে না দেখলে যে আমার 1 সেকেন্ডও মানে 1 বছরর সমান অয়? আমিও তোমাকে অনেক ভালোবাসি, আমারও মন চায় তোমার সাথে সবসময় থাকি, কথা বলি, গল্প করি, আড্ডা করি, কিন্তু আমি ব্যস্ততার কারণে আমি তোমাকে সময় দিতে পারতেছি না। যাই হোক, সামনের মাস থেকে আমি অনেকটা ফ্রি হয়ে যাব, তোমাকে অনেক সময় দেবো আমি। রবি, তোমাকে কিন্তু আমি সত্যি ভালা পাই। কেন, বিশ্বাস হয় না তোমার? বিশ্বাস হয়। তুমি সিলেটি নায় আমি জানি, এরপরেও তুমারে আমি আমার জান প্রাণ দিয়া তুমারে ভালা পাই। আমিও তোমাকে অনেক ভালোবাসি। রবি, তুমি হাছা একটা কথা কও চাইন, তুমি তো আমারে কোনোদিন ধোকা দিতায় নায় তো? না, আমি তোমারে কোনোদিন ধোকা দেবো না, কথা দিলাম। চাচা, অউ যে হে গেল, অউ হে তার কথা রাখছে। ও বেটি, অউ গেল কই? চাচা, অউ যে হে গেছিল, আইজ পর্যন্ত তার আশায় আশায় আমি আমার লাইফটাউ যার, হে তো আর ফিরিয়া আইল না। ইয়া আল্লাহ, ইতা কিতা হুনাইলে গো মাই, তোর তো বড় কষ্ট, হে? ইয়া আল্লাহ, আর তুইও তো দেখি পুরানা প্রেম লইয়া বই রইলে।